ไปงมเอาบ่หอยนี่ งมเอา คือหลาย ไปงมมาจากไส จากเขื่อนบ่ หลายคน หลายคน โอ้ โอ้ แม่น ผู้นั้นเขามา ผู้นี้เขามา ผู้ละหน่อยเนาะ หอยขมเนาะ มาเป็นตะกร้าใหญ่เลยเนาะ เอาเลือกไว้เลย พ่อใหญ่เลือกเลย เอาตัวใดดี พ่อใหญ่แล้วเนาะ ได้หน่อไม้ต้มมาขาย ได้กบมาเนาะ หอยหลายเนาะ หอยนี่เนาะ 20 บาทบ่หอยฮะ มันคือหลายแท้ โอ้ บักหลายเลยเนาะ 20 บาทเถอะเนาะ ยังไง เห็ดปวก เห็ดปวก เห็ดปวกลวกเนาะ ลวกสุกมาแล้วเนาะ ผู้ก็ซื้ออยู่นี่แล้ว ไปให้เขาบุญ แล้วที่หลัง อยู่ตรงนี้เพิ่นสิวางกับพื้นแล้วเนาะ เพิ่นได้ทั้งหอยทั้งเห็ดหลายอย่างเนาะ อาหารเพิ่นไปหาตามไร่ตามนาเนาะ มันใส่ถุงหน่อย อันมาขายเนาะ มื้อนี้เพิ่นมีติบข้าวมาพร้อม มีติบข้าวหน่อยมาขายพร้อม จักบาทติบข้าวนี่ โอ้ 80 บาท พอดีเลยเนาะนี่ เติมให้แน่เด้อ 80 บาท ว่าตัวนี้ 100 มั้งนี่เนาะ คนละราคา ได้ก้อยมาขายนำเนาะมื้อนี้ พวกหลอดไฟนะครับ พวกหลอดไฟ เอาไฟเป็นเกลือไฟยังสิปักตัวผู้ปักตัวเมียหรือได้เฉพาะสายไฟ อันนี้เป็น เพิ่นได้ผักมาหลายเนาะมื้อนี้ 10 บาท มัดบักใหญ่เลยเนาะ ผักกาดดอกบ่นี่ ผักกาดบ่ โอ้ นี่ผักกาด ผักกาดดอกเนาะ 10 บาทเนาะนี่เนาะ กำบักใหญ่เลย เพิ่นได้ปลาแห้งเนาะมื้อนี้ ปลาแห้งมาขาย ปลาแห้งมา ปลาส้ม ปลาส้มก็มี โอ้ ปลาส้มเนาะ หลายเนาะมื้อนี้เนาะ ซิมก่อนซื้อได้เด้อนี่เนาะ แซ่บเพิ่นว่า เพิ่นรับประกันน้ำพันสับปะรดเพิ่นปอกมาอย่างดี แบบสดก็มีเนาะนี่เนาะ สดก็มีจ้ะ กล่องละ 20 ไม่แพง กล่องละ 20 สับปะรดอีหยังคือลูกแนวนี้ จ้ะ เอ้ย ภูแล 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 แม่น โอ้ สับปะรดภูแล โอ้ ภูแล สับปะรดภูแลเนาะนี่เนาะ ลูกน้อยๆเนาะ เปรี้ยวหวานจ้ะ เบิ่งลูกชายข่อยปอก หน่วยลูกชายข่อย โอ้โห ภูแลเนาะ ลูกละ 10 20 บาทสองลูก แกะ ปอกแล้วอย่างดี นี่คนมารอตลาดแต่เช้า เพิ่งจะ 6 โมงกว่าๆเนาะ คนก็หลายแล้วมื้อนี้ แต่เช้าอยู่เด้นี่เนาะ พวกโคมไฟพี่น้อง อยากได้ไฟสีขาวก็ได้ อยากได้ไฟสีเหลือง ไฟจับตาสัตว์ ไฟหาอยู่หา นะครับ จะได้หาอยู่หา ผักชี เบิ่งใหม่แล้วว่า เบิ่งใหม่แฮ่งใบใหญ่กว่าเก่าเด้นั่น ใบใหญ่กว่าเก่าเด้ คันเบิ่งใหม่ กำละ 10 บาทเนาะ ผักอีตู่กำละ 5 บาท ขายถูกๆ เพิ่นเก็บมาขายถูกได้เนาะ นี่บักหุ่งสุก โอเค ได้หยังมาขายแม่ใหญ่ หอมเป เอาไปปลูกดอกเนาะแนวนี้เนาะ อ๋อ เอาไปปลูก เอามาเป็นเหง้าเลย อันนี้บัวบ่นี่ บอนบ่นี่ อ๋อ อันนี้กินเนาะ แม่ใหญ่แล้วได้บอนมาขาย หอยแล้วก็มีนี่ หอยขมเนาะ นั่น หน่อไม้แล้วก็ปอกให้เรียบร้อยเลยนะ ค่ะ หน่อไม้ผ่าออกแล้วก็ปอก เออ ปอกแล้ว เรียบร้อย อีกถุงละจักบาทแล้วนะ ถุงละ 20 ถุงละ 20 บาทเองเนาะ เป็นหลายโล เลือกเอาเลยครับ เลือกเอาเลย หอยอันโข่งพอ หอยโข่ง อู้ ดูหน่วยใหญ่แท้ หน่วยใหญ่ หน่วยใหญ่หน่อยหน่อย หน่วยเมนู หอย เออ หอยหน่อย เวลามันออกเมื่อออกเด้อหั่นพี่ เยอะบาทตัวนี้ 20 บาท พี่ได้เป็นใหญ่ถ้วยหนึ่งอันนี้ ออมลูก บักหอย บักหอยอันนี้ที่มัน บักหอยดงเด้นี่ เขาเอามาจากบักเหล่า หอยดง หอยดงแนวใด ไปหาในป่าในเขาบ่ อ๋อ เนาะ เพราะว่ามันออกมา มันงาม สองถุง สองถุง เพิ่นเอาสองถุง บ่เอาตัวใหญ่นะ บ่จะกินหน่วยใหญ่จังยำเนี่ย ตอนนี้มันแซ่บกว่าบ่ ตอนนี้มันแซ่บกว่าเนาะ โอ้ย ว่าเลี้ยงหลายผักขาด ว่าข้างอื่น ว่าหลายผักขาด ของผมเป็นผักขาดน้อย บ่เป็นผักขาดใหญ่ น้อง อันไหนนะ อันมัดจังไหนจังสิได้ เฮ้ย 150 เด้อนั่น ซื้อเพิ่นมา อันของข้อยเองหั่น เอาบัวแดง มาแล้วเนี่ย กำลังมาเนาะ ค่ะ กำลังมา สารพัดอย่าง มีทุกอย่างเลยนี่ นี่เนาะ บวบก็มี ถั่วก็มีมื้อนี้ ผักชีบ่นี่ นี่เนาะ เออ พุ้น หมากพริกแล้วถุงบักใหญ่เลยนะ บ่ โอ้ยเนาะ เดี๋ยวก็เบิดล่ะ ผู้ใดมาช้านี่ บ่ทันได้นี่ เดี๋ยวก็เบิดแล้วนี่ เทิงแจกเทิงแถมนี่บ่เบิดจังได๋เนาะ เออ ขายถูกๆเลยนี่เนาะ เดี๋ยวงัวมาจักหน่อยแล้วขายเบิดเลยนี่เนาะ ขายดี โอ้ นี่กุ้ง 20 บาทบ่นี่ จ้า นี่สิเบิดเลย เหลือถุงเดียวนี่เนาะ สักพักก็เบิดแล้วนี่ อ้าว เครปญี่ปุ่น เครปญี่ปุ่น ขายแต่หนุ่มจนเฒ่าแล้วว่าซั่น เออ ยังขายคือเก่าเนาะ อันนี้หยังซั่นอันนี้ โรตีกรอบ ซาลาเปาเป็นตาแซ่บขนาดเนาะ ยังควันอยู่ มันฮ้อนเลย ขนมจีบซาลาเปา เขียงเนาะนี่ น่าจะเป็นเขียงเนาะนี่ ใส่พิซซ่าจ้ะ โอ้ โอ้ ว่าแม่น เออ เขียงหมุนได้เนาะ เขียงพิซซ่า เขียงพิซซ่าเนาะ ผักขาดเนาะนี่ ผักหึ่นๆ แล้วเล่นเขียงแล้ววะ เออ แล้วคือสิแปลกๆแท้เนาะ เขียงอีหยังมาแต่เนาะ เรื่องมาหาหยัง เออ ซองเบิ่ง เออ ปลาลงลี ปลาลงลีบ่หั่น นี่เนาะ ปลาลงลี ปลาดุกก็มี แล้วก็อาถุงก็มีอยู่ แล้วถุงก็บ่มี มันบ่มีหลาย ใหญ่เราก็ได้ผักได้ที่มาขายคือกันเนาะนี่ เอ้า เถ้ายังมีอยู่เนาะ เถ้านี่เนาะ หน้านี่ก็ได้ ฮะ เบิดแล้วบ่บาดนี้ เดี๋ยวน้อยเดียวเนาะ เถ้าเราอะ ใกล้สิเบิด ใกล้สิเบิดหน้าเถ้าแล้วเนาะ ฤดูมันละ ใกล้สิเบิดแล้วเนาะ หน่วยละ 20 บาทเนาะ ลูกละ 20 บาทเนาะ ส้มโอเนาะ ไอ้ลูกละ 10 ส้มโอทองดี ครับ ทักทาย มื้อนี้พามาเลาะตลาดเช้า อำเภอโพธิ์ไชย จังหวัดอุบลราชธานีเนาะ มื้อนี้ยังมาตั้งเฮิงแล้วเนาะ ลืมทักทาย มื้อนี้อากาศดีๆ เนาะ อากาศเย็น เอา ครับ ครับ ขายดีหลายจนเมื่อยเนาะ ต้องนวดไปนำ ขายดีหลาย เออ เอาเลยครับ เลือกเลย โอ้ ขายดีจนเหนื่อยเลย นั่งนวดไปนำนะ โอ้ เนาะ ว่าได้เจออยู่เหมือดแอ มื้อนี้มาโพธิ์ไซเนาะ เออ ตอกเนี่ยไม่ขายบ่ตอกนี่ ตอกมาขาย โอ้ แลกเข้าก็แลก ตอก แลกเข้าก็แลก เอามาขาย ตอก แล้วแลกเข้าก็ได้เด้อนี่ตอก ขายตอกพร้อม ตอกพันละ 120 ว่าซั่น พันหนึ่ง 120 บาท โอ้ คนขายก็งาม เห็ดบดก็งาม คนขายก็งาม เห็ดบด เห็ดบดออกใหม่ค่ะ โอ้ โอ้ย กำลังออกเนาะนี่เนาะ พอดีงามๆเลยเนาะ ขายจังได๋ล่ะนี่ อันนี้ถุงจักบาทล่ะนี่ ถุงละ 50 บาทเนาะนี่เนาะ โลละ 250 โอ้ ช่วงนี้เพิ่งออกใหม่ โอ้ มันออกใหม่ อ๋อ เห็ดบดออกใหม่ ยังใหม่อยู่เนาะ ยังน้อยเห็ดน้ำหมอกออกมา มันก็ตาย เออ เออ เห็ดป่า เออ บ่ตาย ขายคือเก่าค่ะ อ่ะ เปิดแล้วบ่มื้อนี้ เปิดแล้ว เปิดแล้ว โอ้ เปิดแล้ว วันปกติล่ะ อ่ะ ปกติเลย บางนัดที่นี่ก็สิให้ลูกไป อ๋อ ไปกับลูกสาวหั่นล่ะ ไป ถ้าเห็นเต่าข่อย ถ้าเห็นหยังก็จื่อได้ตัว เออ มื้อนี้มาเอง มื้อนี้มาเองเนาะ อย่างใหม่ๆเลยเนาะ มื้อเช้า มื้อเช้ามา เอง เพราะว่าเพราะมันอยากเวียกนำไฮ่นำนาเลย เออ มันอยากเวียกนำไฮ่นำนา ให้ลูกชายไปแทนแล้วซั่นเนาะ ยังย่าง เออ ขายออกไปนำ ยังย่างยังบ่ทันอยู่ ขายดีเนาะ แม่นๆ ลูกค้าเข้ามาสองสาม มาซื้อหมูซอยนี่ ไม่ ใส่ระเบิดนี่ เฮ็ดให้เป็นตาแซ่บขนาดเนาะ มันเน่าหั่นแม่นเอาออกแม่ โอ้ย เน่าแม่ มันเพิ่ม หัวบักใหญ่เลย อ่ะ มันเพิ่ม นี่ เขาเจ้าเอิ้นว่ามันเพิ่ม เออ หอยเรือนี่กำลังแซ่บ กำลังมันเลยช่วงนี้เนาะ ข้อยมีปลาอีตู่มาสามโต ไข่มัน 80 บาทเหรอ ตัวบักใหญ่เลยเนาะ นั่นแหละ มันกำลังมาฮอดเนาะนี่ ใจใหญ่เปล่า ลูกค้ามายืนรอแล้ว บอกปลาบึก ปลาบึกโลละ 40 บาท อันนี้ปลายังสนิท ปลาบึกคือกัน ตัวเดียวกัน ปลาบึกโลละ 140 เอ้ย โลละ 40 ปลาบึกโลละ 40 บาท ตัวน้อยๆ โล 50 บาท ถุงเงินแข็ง ปลาหมา ปลาตองมีทั้งตัวน้อยตัวใหญ่เนาะ แล้วตัวหนึ่งเนาะ สามตัว ตัวไหน เอาตัวน้อยหรือตัวใหญ่ 95 295 ตัวบักใหญ่เลยนะ 295 บาทเนาะ ปลาตองตัวนี้ อ๋อ ตัวนี้ 145 บาท เอาไปเฮ็ดหยังล่ะกิน เอาไปเฮ็ดหยังกิน เอาไปลาบ โอ้ ไปลาบ ปลาตอง อ๋อ ปลาตอง แกงปลาตองลงจิ๊บ ปลาตองลงจิ๊บเนาะว่านะ อ่ะ ปลาอีตู่กำพร้ามีอยู่สองโตบาดนี้ ปลาอีตู่ ช่วงนี้ปลามีหน่อยเนาะ ปลาอีตู่มีแค่สองโต มันมาทันแล้วออกจากทุ่งเบิดสำเนาลูกค้ามายืนรอ ขายดีปานแจกกะโหลดเนาะ ไอ้ปลาโขง ปลาโขงแม่ประนอม ปลาโขงแม่น้อม วางลง บ่ทันได้วางแล้วซ้ำเนาะ ลูกค้ามายืนรอถ่าซื้อ ไปยกหนึ่งแล้วเนาะ เดี๋ยวอีกสักพักสิมาอีกยกหนึ่งแล้วเนาะ ลูกค้าเพิ่นหลายเนาะ 354 กับ 231 ไปต้องการไปลาบปลาตอง ปลาตองโขงเนาะ ปลาตองลงจิบ ปลาอีกำมีสองโตเนาะ ตัวหนึ่ง ตัวใหญ่แน่เนาะ ช่วงนี้ปลามีน้อยเพิ่นว่า เอาแม่จ้า อยากได้ปลาหยังก็ขาย บ่แยกคนละอัน 10 บาท 10 บาท จิหล่อเพิ่นกำลังมาเนาะ กำลังนับอยู่ ร้อยละ 130 บาท ไปเว้าแฮงได้เพิ่นสิลืม เพิ่นสิมาเนาะ จิหล่อ ตัวบักใหญ่ล่ะเนาะ มีปีกล่ะ ร้อยละ 130 บาท ตัวบักใหญ่เลย กำลังนับนะ ปิ้งไก่บ้าน ปิ้งไก่บ้าน แซ่บๆ เนาะ ไก่บ้าน ไม้ละ 20 บาทเนาะ นี่เนาะ ไม้ละ 20 บาท เอาปิ้งไก่บ้านไปกินเนาะ กับข้าวเหนียว ตอนนั้นก็หมกไก่ ไก่บ้าน ขายถูกๆ เนาะ ไม้ 20 บาทเองนี่ ปลาโขงเพิ่นเนาะนี่เนาะ โอ้ มีแค่นี้เนาะ ปลาใหญ่บ่มีแล้วเนาะ ช่วงนี้เนาะ เออเนาะ ปลาน้อย ปลากดบ่นี่ ปลากดน้อยเนาะ เออ มื้อนี้ปลาใหญ่เพิ่นบ่มี มีแต่ปลาตัวน้อยเนาะ มื้อนี้มีหมอลำมาลำให้ฟังพร้อมได้มื้อนี้เนาะ ปลาแดดเดียวเนาะ มีหอยพร้อม มีแต่หอย ปลาบ่มีเนาะ ปลาน้อย เนาะ ปลายังตัวบักใหญ่เลยเนาะ น้องน้อยขายต่อเนาะนี่เนาะ โอ้ 80 บาทเนาะ อ้าว กุ้งเบิดแล้วคุณบ่ แม่ค้าขายกุ้งมา เดี๋ยวๆ ก็เบิดแล้วเนาะ แม่ค้าขายกุ้งขายดีขนาดเนาะ ครับ และนี่ก็คือบรรยากาศของตลาดเช้า อำเภอโพธิ์ชัย จังหวัดอุบลเนาะครับ มื้อนี้พามาเลาะในมื้อเช้า แล้วก็สิมาขอปิดคลิปไว้ตรงนี้แหละครับ เดี๋ยวคลิปหน้าค่อยเจอกันใหม่ สวัสดีครับ